អង្គុយចុះអង្គជំរាបប្រកាសបន្តកិច្ចដំណើរការនីតិវិធីសំណាកាសំណាកានៅរាជនេះអង្គជំរាបនឹងធ្វើសំណាកាផ្ដើមស្ដាប់ប្រតិកម្មសាក់សៃដែលមានអត្តនាម PTTW865ហើយមុននឹងចាប់ផ្ដើមប្រាប់លក្ខិកម្មសាក់សៃ PTTW865 អង្គជំរះធ្វើការផ្សព្វផ្សាយនៅដីកាសម្រាប់ទល់មាត់ទៅលើសំណើសុំរបស់តាមវិធីការពីក្តីនួនជាសំណើសុំឲ្យទទួលយកអត្តបទមួយរបស់កសែតពេញប៉ុកធ្វើជាឯកសារផុសតាងអង្គជំរះត្រឡប់ដំបូងបានទទួលសំណើសុំទល់មាត់ពីក្រុមសាមិទ្ធិការពីក្តីនួនជាសូមឲ្យអង្គជំរះទទួលយកអត្តបទមួយដែលបានចុះផ្សាយនៅក្នុងកាសែតភ្នំពេញប៉ុស្តិ៍កាលថ្ងៃទី6ខែកុម្ភៈឆ្នាំ2016ដើម្បីធ្វើជាឯកសារផុសតាងបន្ទាប់ពីបានស្ដាប់សារណាផ្ទាល់មាត់ភិក្ខុហើយកាលពីព្រឹកមិញនេះគ្មានភិក្ខុណាមួយជំទាស់ទៅនឹងសំណើសុំនេះទេហើយដូច្នេះអង្គជំរះសម្រាប់ទទួលយកឯកសារនេះធ្វើជាឯកសារផុសតាងដោយអនុលោមតាមវិធាន8.74 នៃវិធានផ្ទៃក្នុងអវតកហើយសហប្រញ្ញានិងក្រុមសហមន្ត្រីការពិក្តីនួនជាក៏បានស្នើសុំផងដែរដល់អង្គជំរះស្វែងរករបាយការណ៍កុសលវិច័យដែលបានរៀបចំរាប់នៅក្នុងអត្តបទនេះនៃសារព័ត៌មានភ្នំពេញប៉ុស្តិ៍អង្គជំរះក៏យល់ព្រមតាមសំណើសុំហើយនឹងជួនដំណឹងដល់ភិក្ខុនៅក្នុងពេលសំត្របខាងមុខនៅលទ្ធភាពផលនៃការខិតខំប្រឹងប្រែងរបស់អង្គជំរះក្នុងការស្វែងរកឯកសារនេះឯអង្គជំរះពន្យាពេលការសម្រេចរបស់ខ្លួនទៅលើភាពអាចទទួលយកបាននៃរបាយការណ៍រហូតដល់ពេលណាដែលអង្គជំរះអាចទទួលបានឯកសាររបាយការណ៍នេះហើយសម្អាងហេតុពេញលេញនៃសេចក្តីសម្រេចនេះឯអង្គជំរះនឹងចេញពេលសំត្របខាងមុខនៅក្នុងកិច្ចដំណើរការសំណាកាស្ដាប់តក្កកម្មសាក់សៃដែលមានអត្តនាម PTCW865 អង្គជំរះនឹងអនុវត្តតាមទឹកដីសម្រាប់ផ្ទាល់មាត់លើវិធានការការពារសម្រាប់សាក់សៃ PTCW865 ដែលអង្គជំរះបានចេញកាលពីថ្ងៃទី20ខែមេសាឆ្នាំ2016ហើយក្នុងនោះអង្គជំរះបានបង្កប់ថារូបភាពនិងសម្លេងរបស់សាក់សៃរូបនេះមិនត្រូវផ្សព្វផ្សាយជាសាធារណៈទេអត្រាហេតុនេះអង្គជំរះបង្កប់ឲ្យបុគ្គលិកគ្រប់គ្រងផ្នែកបច្ចេកទេសសម្លេងនិងរូបភាពនៅក្នុងសាធារណការនេះឲ្យបំលែងរូបភាពទៅមុខនិងសម្លេងរបស់សាក់សៃរូបនេះក្នុងអំឡុងពេលគាត់ផ្ដល់តក្កកម្មនៅចំពោះមុខអង្គជំរះជំរះហើយព័ត៌មានលម្អិតពីសាវតាផ្ទាល់ខ្លួនរបស់សាក់សៃនេះក៏ដូចជាថ្ងៃខែឆ្នាំកំណើតទីកន្លែងកំណើតអាសយដ្ឋានបច្ចុប្បន្នមុខរបរឈ្មោះសមាជិកក្នុងគ្រួសាររបស់សាក់សៃក៏ត្រូវលក្ខជាការសងាត់ដែរអង្គជំរះសូមរំលឹកដល់ដើមដំណឹងរដ្ឋប្រមីដែលអង្គុយនៅក្នុងសាលសន្និការនេះផងដែរថាសូមរក្សាការសងាត់នៅព័ត៌មានទាំងឡាយដែលតាក់ទងទៅនឹងអត្តសញ្ញាណរបស់សាក់សៃរូបនេះហើយមិនត្រូវផ្សព្វផ្សាយឬចែករំលែកនៅព័ត៌មានទាំងនេះទៅឲ្យបុគ្គលដទៃណាឡើយហើយតទៅនេះអង្គជំរះសូមសួរទៅសាក់សៃហើយលោកសាក់សៃតើលោកឈ្មោះអីខ្ញុំសូមគោរពសូមជម្រាបអំពូបានអរខ្ញុំសូមមានមតិថាខ្ញុំឈ្មោះអើយតៃតៃកលាមជីសម្រការយកកំណត់ហេតុមួយសម្ពោះដែលជាភាសាខ្មែរយកទៅជូនរស័យពិនិត្យThank you.
นี่นี่เดี๋ยวเอกสารนี่นั่นนั่นนี่มาเอกสารได้ลองยืมเลยพอเราจุนเตอสะใสบินเด็ดน้องคือเอกสารเลยอีใบสลักจัตตุปมวยหกสับปลาหกสับใบได้มีเลยอันเชื่อภาษาขมายโซนโซนนับปมวยสามปมเปิลจัดพรำให้เอกสารนี้คือมีเชื่อภาษาอังกฤษคือเอออันโซนโซนสายสับนับปมใบสามปมใบดอลโซนโซนสายสับนับปมใบสามพรำหนึ่งภาษาบารังเอออันโซนโซนสายสับนับปมใบสายสับดอลโซนโซนสายสับนับปมใบสายมวยไอ้ลูกสะใสยังนังเมียนสมนูมจมนุ่นดำไปไอ้ลูกไปเจาะเปียปอนนังสายบดาระบาดลูกสมนูนั้นคือถ้าจวบเปียปอนนังลูกมือเต้นในถ้าตาลูกกันนังไงใครชนำนะตีกันไรกับนาระบาดลูกตีลมเนื้อสับไงระบาดลูกให้ลูกประกอบมุกระบาดไว้ไอ้ตาปกระบาดลูกชิมูไอ้มาได้ชิมูไอ้กอดเนื้อให้สมนัวถ้าเปียปอนจะมวยหนึ่งครัวซาบาโลกือบุพเพอดีบาริโยหนึ่งโกลเมียนโกลปนเมนปนมันเนี่ยโจโลกเป็นเด็ดมือในจำนวนได้ยืนมาไฮไลน์นุ๊กหายมันแต่เจ็ดยืนหนึ่งสัวถ้าตาลูกเป็นเด็ดเคยไอกระซานุ๊กตาจะเมียนปอนเมียนนุ๊กตรำตรายได้หรือตีให้บะเมียนกับห้องข้อช้องข้อจำนวนนะสมโลกกับปรับยืนโลกเป็นเด็ดเมื่อไหร่เนื้อตาโลกอาชลายบางทีให้กระไรเมื่อมีทวีก็มาก็การเป็นปัญหาไอ้เรื่องจะบางบุตรตรงบางมิโครโฟนไอ้ปัญหานั้นคือเกี่ยบัญชีเช่นปีคางสอดตัวเนี่ยแต่อันวัดที่โลกอาชลายบางทีแต่โลกเป็นเด็ดเมื่อไหร่จำนวนนี้คือตรำตรายได้เต๋อพอร์มีนได้มีไฮไลน์นู้นหรือก็เมียนข้อจำนวนนะเออตำแหน่งอเมริกาหลายนาเลยต่างวีนิมชโมโรซาปมดายแต่อ่ปฏิกรบ่าอคุณให้ลูกสะใสตามรายการบัคลามจีสามนาคาถ้าตามสมัติเพียบได้ลูกไอ้ดังหนึ่งจองจำเธอลูกเป็นเมียนจำนองจอดจำนองยืดหลบหัดยัดปนจมวันหนึ่งชนจับเจ้านวลเชี่ยหนึ่งคือสมพรทีหายก็โดยเชี่ยบกูต่างหลายแต่ตะปานตะตัวเยอะเชี่ยดาวมันดังรับตรงนี้นังรองเรือกระไดนี่นี่ตีตาระบายการนี่ตรำตรายได้ตีบางตรำตรายอาเมียนเปียกปอนในจันยีเลยเจบ่าออกก้นให้ลูกบานเพื่อสมบัติให้ตามระบายการทางลูกบานเพื่อสมบัติญี่ปุ่นเนี่ยตาระบองได้ให้มุนไปเลยลูกโจมกันพอดอลตะไคร้กำจะพูดมกองอยู่แรงในปีนี้แต่ระบายการในตรำตรายได้ตีบ่าตรำตรายบางรอนพักกูไปบ่าออกก้นให้ตัวตอนนี้ยังปรับอันปีสุดหนึ่งการในจักรยานระบบโลกขนมธนาลูกชีสะใสในจะพูดมกองจงดูอยู่แรงขนมถนัดลูกจะสะใสในขนมกันจำนาการในเตวิธีจะพูดมกองจำแรงนี้ลูกอาจปะเดือดไซด์ขนมกายคลายต่อเตือนดังสมนุหรือสมอยลูกเพื่ออธิบายรีบรวบได้นอมอ่อยจำลอยตอบระบบลูกนุหรือก็อธิบายระบบลูกนั่นคือดับไปรถเพียบเลยครูนัยเซตมันเพื่อตะไคร้กล้ามไปช่างหนึ่งครูนัยปีการณ์ในอย่างใกล้ที่มุ้ยคือลูกขนมถนัดจะสะใสในจะพูดมกองจำแรงเตาแต่คลายตอบรอสมนุต่างหลายได้เพื่อกี้ริจกรรมในองจำแรงสู้จำพวกลูกเลือกเล่นใจจำนวนนะได้น้อมเอาจำลายตอบหรือการเพื่ออธิบายรีบรอบระบบลุกน้อมไปดับบริโภคเพียบเลือกส่วนไอ้โดยยึดปรับอัมพีซึ่งรวยให้ยามัยมันนี่ไออัมพีไอลุกเมียนขณะในยกเกย์เตอร์แต่ฉลอยแต่กาณาได้ปิดได้ลุกบานดังบานลื้อบานเคยบานจองจำหรือทะเลาะเมียนปอดไปเศร้าจิ้วปิดเตี้ยหรือบานเพื่อการสังเกตได้ตัวในประเทศไทยในเหตุการณ์ต่างหลายเปรียบปอนดังสมนุ
ได้พิกี้หรือจะกรำในอ่องจำเรียสู้จมพูลูกไอ้ลูกสะใสแต่ลูกทรมานพอดอลสักไข่กำหรือกับเราใกล้จมเพียชิมวยหนึ่งเนี่ยซื้อผงเกตในการจะไล่ถ่ายกรำซื้อผงเกตได้หรือตีขนมระยะปีกันลองเมื่อยามบานตลอดเพศมวยทางฮอลล์โดนสาบานลูกเทียนส้มเอาสะใสก่อนในใจเกี่ยไมโครโฟนไปผัวสับสำเร็จอัดเสือหรือว่าให้เมียนปัญหาเขาเนี่ยมันได้เป็นตัวยังกระดับมันบานได้ที่มวยคือสมมีตัวช่วยบางเงี้ยบางเงี้ยความกระโฟนเอาเจ็ดกอดมันใส่ถือว่าให้ที่ปีก็สมกายปรับดูในการในนอมเราเว้นเหมือนคือยังมีการปอนจะล้มได้สักการในนี่คือการในแต่ลายมุ้ยแต่ลัดเพียบในการเป็นเชียร์เชนปีตู้ในทางภายในจะสอดตัวปัญหาตรอบรวนเลยการปราบปรามาเกลโพนบอสสะใสนั่นคือมันอาจเธอตะบานทีโดยมีการเปียปอนหนึ่งไปเจอกันทีในการลายสำเร็จยังรูปเพียบโดยเฉพาะคือพึ่งไปจะเลยเมตาวีปรึกษาสะใสได้ช่วยปัญหานี้ให้สมกับอากับอันปัญญาปัญญาปิดลูกปิดวิกันนายังสู้สมอ้อยบางอ่องติดดำไปอ้อยกับปอบไพรนั่งปันปิงลิ้นให้นั่งประตอมาสมลุงจอดบาร์ไมโครโฟนดำไปอ้อยสะใสฉลายตอบบอกผมโดยเฉพาะที่กับปอบไพรนั่งเป็นบันปิงลิ้นดีลูกสะใสแต่ลูกทะเลาะปามปราศรัยกรรมมือกับเราการจำเพี้ยชิมวยหนึ่งการจะไล่ถ้าจะรำซึมเกตได้เด็ดก็ลองมองให้บัตรสันบัตรเพื่อประมาณดองขยมทะเลาะบานตัวจำเพี้ยนั้นตีดองมาออกคนให้มนเปโจมันอาจจะพูดมองอย่างไรนั้นแต่ลูกบานเป็นดัดบานอ่านมือในกำหนดให้ได้ลูกเราตะไคร่กรรมการไปเปิลมนดำไปดุลกาช่องจำระบาดลูกได้หรือตียมบานเป็นดัดดังอ่านไปกำหนดให้รวยชายไทยอ่านบ่าขอบคุณให้ตามการพินิจนึงการอ่านนึงระบบลูกการจองจำระบบลูกตาลูกบ้านอาจมันเจ็บบ้านในที่ถ้ากำหนดให้ได้ลูกเราจำลายการไปมุ่นในลูกบ้านอ่านนำไปดำเนินการจองจำนั้นตาไปซ้อมตรอบที่สังวะขณีเตือนนึงจำลายในลูกบ้านลายการไปมุ่นนู่นได้หรือตีโดยกำหนดให้แบบยมบ้านตัวพินิจนึงอ่านตามดาเป็นนัดคืนทาไอกระซาจำเตากรุบกรอนอัดมีนคลายมันล้อมอะไรอย่างเดียวบ่าออกคนให้เงินคนมาลงไปปลอดภัยกรรมสะใสรวมนี้คือองค์ยมเรียบานตรมรวยจมวยหนึ่งองค์เพียบกองเพียสะใสหนึ่งเนี่ยยมเนี้ยพุทธาจูนมีทวีปรึกษาสะใสคือโลกบอมประเทศตามสำนักระบาดสะใสดำใบช่วยปรึกษาอยู่บอลสะใสในกรมลงไปพุทธาตะไคกรรมประกอบให้องค์ยมเรียบก็สมรุ่มลึกมันเจาะบันเตยมนแดงไกลโลเมียงกำข้อช้องคือขนมกาในดำเนินตำนัวดับบรรทุกหรือก็ส่งออยสะใสเรียบรวบในอัฐิบายได้นำออยปะปั้นปะมาละมือในคลำซาในสำนัวนั่งไอ้ลอยตอบดับบรรทุกนู้คือส่งปีกรัวเชี่ยสำงัดสะใสนั่งมีตัววิปัสสาสะใสให้นั่งส่งมาเจาะฟองได้ท้าจำลอยตอบระบบสะใสคือเชี่ยสุดระบบสะใสนั่งไอ้ลอยตอบน้องกันในนากระดอยสัตว์มันคลายตอบไปเจอสัตว์ประกอบแต่ก็ปลาสัตว์นุ่งคลายตอบก็บานได้
ไอ้กรณ์แต่ไปเพียสาพี่ปัญหาทาวิ่งจีอาจีเราเอาจำลายตอบนกวิ่งจีนั่งดับบรรทุกเลือกหลุดลัดแต่เพียบดับบรรทุกเลือกหลุดไอ้บรรนกมันแมนฮามโคตรสะใสมันเอาฉลอยตอบนั่งสำนัวนกตีบัวมันแมนจีเมตวีกาเพียสะใสจีคือเมตวีปรึกษาสะใสยังสมกรรมลึกอัยบาลฉบับโลกนโยบายดังสี่จุดเรื่องก็มีเวียนกาปักฟอลดอกกัญจนาคาในเตปิธีไอ้ตอนนี้อังยมเดออันวัดตามบัญญัติในวิธีการสมุยสตูนในวิธีเตยขนงดาวปิการจุนเตอสาปริญญาส่วนในดาวสะไซรุนิมนเพกีดอกเตยเตียนหรือกระไดสาปริญญารวมทั้งสามจีวีนอมกตำนางดำนางรอบตรงนี้มีนิยปิลปีเวียในไทยสามนาการองการตั้งสมุดในดาวจุบสะไซรุนิสมจืดชีวธรรมขีมาส่งกรุบลุกเทียนส่งกรุบองสามนาการถึงมูลขมบัดมาเซนเลี้ยงจีสับปิโรจิตไงนี่ยมีนสำนูมาจำนวนจองสู่ตุลกสะใสจิตบ่งขมส่งกรุบลุกสะใสสำนูตบ่งบอกขมนี่คือจองเอาลุกสะใสช่วยปเจอัมปีประวัติมาจำนวนมุนไงตีดำเปลใครมีสาจำจิตพรำตาลุกรู้นาตีน้าให้ลุกเถอะไว้ได้มูลทั้งไงดาวผมเปิดขายไปจากนามจิตสัพรำคือยำเนื้อเถื่อกาเนื้อห้องกระเพียบกองฟูดอกปีเอ้ยยำบานเอ้ยคือการเกี่ยวจัดกำลังคือการคือสลายอย่างการนู่นดมยืนไอ้ไปอย่างเรานะที่ตั้งนู่นบากนอลสนุนบายมันจังไอ้ลูกปัจเจียมปีมุนชนามจะสปรามนั่งจะแล้วจับกราวปิดงานดีดอมเปิลใครเมซ่าชนะปีปอชนะปอนมรอยจะสปรัมตาลูกตันเตอร์ตีกันไหลนะให้ลูกเถอะไว้ได้เป็นมุนชนะจะสปรัมเนี่ยมเธอเนี่ยนะก็กองตัวมันกองปูที่ดอกฟีนมุนชนะเนี่ยบางทีอาวิธางได้มาจะกลอยทั้งไงดอมเปิลคายเมซาชนะจะสปรัมตาลูกทั่วเอาไว้ได้กลอยทั้งไงดอมเปิลเมซาชนะจะสปรัมยมเอ้ยบางเธอสายเนื้อฟังกับเพียโดยฟังปนหลอกปีดังนั้นตามลายรูปลายยังผมยังมันเธอจำฉบับได้จิตตามลายตาลูกอาจไปเจาะบานติดในขนมกองปนเลยดอกปีนั้นลูกผมรายการในขนมกองเวรศาสนาโต้หรือก็กองไอ้ได้ไอ้ลูกเมียนตูนี่ตีไอ้ได้ลูกไอ้ปราบบานเต้ยมเลือกรององกับเพียบน้องยมเมียนเพียรเจียสมาจักเต้เพียรจนเมียนตูนี่ตีไอ้เต้នៅអង្គភាពលេខ133នៅក្នុងឯកសារចម្លើយរបស់លោកនៅក្រុមសិក្សាអង្កេតគឺឯកសារ E3 7663
ion chi visa khmae 00 16 37 76 ion chi visa angle 00 40 1 8 36 ion chi visa barang 00 40 01 841លោកបាននិយាយថាក្រោយថ្ងៃ17មេសាឆ្នាំ75គេឲ្យលោកធ្វើស្រែនៅម្ដុំអូបៃក្អមដែលនោះខ្ញុំឋិតនៅក្នុងវរៈស្នាតូចលេខ31កងពលលេខ12តើជាការត្រឹមត្រូវដែរទេតើចម្លើយខ្ញុំបានអើយនិយាយនឹងវាត្រឹមត្រូវប៉ុន្តែការចងចាំវាថាពីមុនមកវាត្រឹមចាំទុកជារហូតដែរបងណាដឹកឃើញចាំបាននេះបានអត់ត្រូវចាំដែរអរគុណលោកសាក់សីតើលោកស្គាល់ឈ្មោះប្រធានកងពលលោកឈ្មោះដែរលោកស្គាល់ទេប្រធានកងពលខ្ញុំស្គាល់គាត់ឈ្មោះណាតហើយពីនប៉ណ្ណឹងហើយតើលោកចាំទេកងពលលេខ12លោកបោះទីតាំងនៅកន្លែងណាហើយនៅពេលដែលមានកិច្ចការទៅរីការទៅថ្នាក់លើតើកងពលរបស់លោករីការទៅកាន់ណាគេខ្ញុំកន្លែងដល់ហ្នឹងខ្ញុំអត់បានដល់ទេហ្នឹងថាវាពាក់ព័ន្ធតកតងនឹងរីការទៅខាងណារបស់ខ្ញុំអត់ដល់ដែរព្រោះខ្ញុំជាយុទ្ធជនអត់បានស្គាល់កន្លែងទីតាំងអរគុណលោកសាក់សីឥឡូវខ្ញុំងាកមកសំណួរមួយចំនួនពាក់ព័ន្ធនៅរឿងមន្ទីរស21វិញតើមានពេលណាមួយដែលលោកត្រូវគេចាត់បញ្ជូនឲ្យមកធ្វើការងារនៅមន្ទីរស21ដែរទេខ្ញុំគេចាត់ឲ្យមកនៅធ្វើការទីមន្ទីរស21ខ្ញុំបានចាំថ្ងៃខែឆ្នាំដែលមកនៅនឹងតើលោកដឹងថាអ្នកណាគេជាអ្នកចាត់ឲ្យលោកមកធ្វើការនៅមន្ទីរស21ហ្នឹងហើយមូលហេតុអីខ្ញុំដឹងអ្នកចាត់តាំងតាមរយៈប្រធានកង5គឺឈ្មោះមកផលហើយគាត់ឲ្យមកហ្នឹងក៏អត់មានប្រាប់គោលដៅទីតាំងកន្លែងណាដែរទេតើលោកមានដឹងទេថាតើមានយុទ្ធជនណាមកពីកងពលលេខ12លោកត្រូវគេបញ្ជូនឲ្យមកធ្វើការជាមួយលោកនៅមន្ទីរសន្តិសុខស21ដែរទេខ្ញុំអត់បានចាំមកបាននេះដែរគេផ្លេចដែរហើយឡើងពីណាវិញខ្លះអរគុណលោកសាក់សីឥឡូវខ្ញុំសួរអំពីទីតាំងមួយចំនួននៅក្នុងមន្ទីរស21វិញតើលោកអាចរៀបរាប់ទេថាតើអាគារនៅខាងក្នុងហ្នឹងបរិវេណមន្ទីរស21ហ្នឹងវាយ៉ាងម៉េចដែរហើយរបងដែលព័ទ្ធជុំវិញហ្នឹងមានស្ថានភាពយ៉ាងម៉េចដែរប្រសិនបើលោកដឹងញ៉ាំក្នុងអាគារនៅបរិវេណទាំងអស់ខ្ញុំមកដែរបានឃើញដែរបានចូលទៅទេអត់មាន
การเงียบเพียบไปยังตัวของอัตมินงานหายโจรยังได้รับกล่าวจะสถานเพียบบองปอดจุ่มวิญมันตีนั้งโลกบาลเคยมีสถานเพียบอย่างไม่ได้ยังเคยสถานเพียบบองปอดจุ่มวิญดอยเมียนลวกบนล้านั่งบังดอยสร้างกระใสปอดจุ่มวิญนั้นนับเป็นแต่โลกตะดอลมันตีซ้อมพายมวยตบบงใต้โลกตะบมรักการเงี้ยในขนมภายในนะให้นานาเกจีมีบาลุกตอลตะดอลตะบงพยายามในกรมตาดังนอนบังทำหุยตากรมบอหมหอยนั้นมีนพีรกัดไอ้ทั่วไว้คลาลูกอาจจะรอบบานเต้กรมพีรกัดบอหมหอยก่อนท่าเลยยิ้มมุมกาเปียห่างกล่าวไอ้พีรคลาโนเนี่ยดำหลายดำไอตาปนังเด็กโวยยมอดเตาตอนดังอาเปียกไอไอตาลูกดังเตทานนาเกจีประเทศมันตีซองไพมุ้ยตาลูกไอสกอลเตให้นาเกจีนุเทียนลูกไอจำปีราชนันปอนกลางได้เตยำบ้านโซกินยายได้ปอกันทาเวียจิ้มมุ้ยมองเคยใส่ดึกไอ้ปีนี้คือแปะห่อดังตามปีอมัยมัยลูกมีภาษาทาគេឲ្យลูกទៅយាមកាមនៅតែយាមកាមនឹងយាមនៅកន្លែងណាហើយក្រុមរបស់លោកនឹងមានគ្នាប្រមាណអ្នកញោមគេឲ្យពួកញោមអើបញ្ញាយាមកាមយាមកាមនៅខាងក្រៅកន្លែងทางแก้วอาเกียครับสมัยราชการที่ไปร้อยไม้ครับแต่ยิมกามในขังไกลหรือบ้องหรือก็ยิมกามในตามเตะแต่ในขังไกลปะเวนมันตีซอมไปมวยนั่งลูกไอ้เป็นเจ้าบ้านด้วยยิ้มกล้าวหรือบองทางแก้วมาตกนองประหารจีลูกสับสนุนยมมันบ้าไปยมสมตกพ้องยมจังไอ้ลูกไปเจาะท้าลูกยิ้มในกายหรือบองยมดังหายปนใต้ลูกยิ้มในขังกายจวบหนึ่งหรือบองตั้งแต่มาดองหรือก็ลูกยิ้มในขนมเตะSame đại nơi chung quanh mình tì khẳng cao mình tì xòm phay mùi nắng. Dìm nơi khẳng chế khẳng cao nè, ở nước nông nè. โลกมีนภาษาทายีมในประเทศขังไกลตาไว้เด็กยมยีนี้ตั้งแต่ใดเต้
ำตราไว้เยียมนางกล่าวตาพเจ้าในขังกล่าวปะรวินมันตีซ้อมพยมวยนั้นเมียนไอ้บ้านจีกิจจัดไอ้ลูกตะเยียมในกลายนั้นก็ไล่เยมเยี่ยมนั่งก็ไล่เยี่ยมเลยไอ้อาเปล่าจันโจลตามมกเกียรังยมนั่งตลอดมกซัวปีปัญหานี่ต้องปีมันตายเตี้ยแล้วยมจ้างไอ้ลูกช่วยมันเจาะตะบงวิ่งนับปีได้ลูกมาดอให้กี่อ้อยลูกยิ้มนั่งตาลูกไอ้ไปเจาะบ้านเต้นน้องกรมว่าลูกนั่งเบียนขณีประมาณเนี่ยให้ลูกสนะในกลายนาใช่ปะกรมบอกยังนั่งเบียนเนี่ยประมาณเนี่ยไอ้สนะในเจาะทางกลางยันลูกตะคอยตาดึงง่ายเจียเกียร์ละปีรอยไม้มาตาจอบเราหลมจอบเราสูงตาครองบอลลูกนั้นตือหกใบในกันหลายนะหกใบรวมนี่ในขนมตีซอมไพ่มุ้ยหรือก็ในกระไรหรือก็ในกันหลายหกใบนะแต่ลูกหกใบนั้นแต่กรมบอลลูกหรือก็โจลมวยกรมเซนจิตได้บายตักหกในจมวยอยากเลี้ยงบายรวมบายhiền hàng cà và kia bổ chỉ mỗi khi lúc ấy bị chạy bàn tới chỉ mỗi cơn một lúc rứa co chỉ mỗi cơn xem xem tiết để bùm rải cà nơi mình tì so mà phải mũi nặng đấy chỉ mỗi cơn thì mỗi kia hấtเราได้หอบจะบอกจะบอลเหมือนเคยอ่ะคนลูกสาวใส่ไอ้เล็กช่องจังไอ้ลูกมันเจออัมพีเรื่องยิมกามวิ่งลูกนี่ยีท่านในกรงบอลลูกมีคณีผมใบเนี่ยตาในกรงผมใบเนี่ยนั่งหน้าเกี้ยจีปะเทียนกรงเช่นกระมโดยอย่างจำเรียกปีดามาบอกพมหอยไอ้เล็กยมจองอ่านไอกระซาสมอ่านไอกระซามุ้ยจูนลูกไอกระซานี้คือจีกนัดไทยสัตว์จำลายบอกลูกพมหอยได้จีแต่ลูกทาจีเมียบอกลูกนั้นคือกดฉลาดในทางไหนที่ดับผมไว้ขายมะกระชนำปีปอนผมไว้คือไอกระซาอีสีหาสมุยหาสมผมไว้อีอันจีไปซาขมายคือโซนโซนมุยประมุยบุญบุญบุญประมไปอีอันจีไปซาอังเลโซนโซนมุยประมุยบุญบุญประมมุยอีอันจีภาษาบรังโซนโซนมุยประมุยบุญบุญปรามปรามสำนูแต่กิสูตุลูกหำหอยนี่กิสูธาตาลูกสกอลชมุติงอตอยเตงได้หรือเต้ในซอมภัยมุยกวาดมีนตูนิติเอาไว้หำหอยบันฉลาดท้าจำสมดอกสังคือในซอมภัยมุยชมุติงกวาดจีบเทียนกรมเนี่ยยิ้มในกุกปิเซคือจีกุกได้ดักเนตโตสำคัญสำคัญเนื้อตามเตะได้ทัดเนื้อขังไกรหรือบองกุกจมเฮียงขังตะบงเป็นนุกวดเนื้อกรามกากรุกรงหรือบอกยมสมจับการดอกสลอง
ขยมอ่านสำรองคนนี้ตาอาจุยหลุมลึกกาจองจำบอกลูกบางตาได้ตัวปัญหานี้ขยมเอ่ยสมจุดตัวติดจ๊อปโปธาโคลกาและพรยายนี้มันเปิดจำคำเท่าเตะปกไอ้ขยมมันได้ท่าเมนเพื่อใครตัวในตีไอ้เด้อันนี้ก่อนเย่เย่เย่รวยกลุ่นมาก่อนเลยย่อมเนี่ยคนมาจับเนี่ยคนเช้าไอ้ย่อมเรียนตัวเนี่ยที่ไอ้มาเล่าไอ้ชื่อไอ้เนี่ยนั่งบ้านย่อมจะตัวผู้ไอ้ย่อมมือแก้วย่อมจะยิ้มนั่นนั่นมาจะทำอะไรนั่งย่อมปั่นเสร็จจ้ะโลกปฏิเสธนั้นปฏิเสธมันตัวท่าโลกจีประเทศกรมต่างผมไว้เนี่ยนั้นหรือก็ปฏิเสธอย่างแบบโลกอาจเปรียบฉบับมือยังปฏิเสธท่ามันตัวท่าประเทศกรมต่างผมไว้นั้นให้ยงเขียนเนี่ยตาเปลี่ยนยิ้มตาเนี่ยตัวนักใบนั้นคืออาเตจะตามแต่ลูกดังตาในปะเวนขังกลายมันตีสันสกซอมภัยมวยนั้นมีนเตี้ยได้เกี่ยคุมเนี่ยตัวในขังกลายนั้นได้หรือเต้ยมเงินนั้นอัดดังอัดเคยหางอัดดังแข่งโลกเป็นแล้วมันเอาเงินนั้นมาอัดว่าถ้าโลกอาจปัจเจกบานเตถาตาในคราวปะระเวนมันตีซอมาเพยมวยนังมีนกับไล่สู้จมลาวได้ทัดในขังคราวปะระเวนมันตีซอมาเพยมวยนังได้เต้กับไล่สู้จมลาวพี่ยมอัดบานนี่เคยอย่างในทางเรื่องทางขนมตัวแก้วพี่ยมอัดดังไหมอัดได้บานได้ให้เท่าแล้วช่วงส้มอันสำรองมุ้ยแต่นี่คือจีกิจสมเพียรบอลลูกโต้ก็คือในขนมไอกระซาอีสีอีใบสละจัดผมมุ้ยหกใบอีอันชีพิซาขมายโซนโซนมุ้ยปลามุ้ยใบปลาเปิลปลาเปิลปลาเปิลอีอันชีพิซาอังเล่โซนโซนบุญโซนมุ้ยปรำใบใบปรำเปิลโฮดอลใบปรำใบอีอันชีพิซาบรังโซนโซนบุญโซนมุ้ยปรำใบบุญใบนับเป็นอะไรกี่สู่โลกธาตุโลกครอบบ้านลืออัมพีกาเพื่อติรณกรรมเนี่ยตกได้หรือตีให้ระเบียบเพื่อติรณกรรมทุกอย่างน่ะโลกชลายตอบเข้มสมดอกสร่องย่อมทลอบบานลื้อเนี่ยโตไซดอยกาชื่อจับในเตะขังกลายปะเวียนกกจีกันไล่ในเกสู้จมลอยเนี่ยโตในเปลือยแต่ขย่มเตอไซบันไล่ในตีนุตาไว้แต่ขย่มอันนี้อายุรุ่มละกาจองจานบะลุกบานไอ้ตีบ้านตอนนั้นเวียไอ้กระซาขยมบานเรียบรอบกลางน้ำเปิดประกันแม่ยมบานบางจังโลกจองมีนในทาปจิมีนกับไหลสู่จมลาวในขังกลายปะเวนขนมเตะในขังกลายปะเวนมันตีซอมอภัยมวยได้หรือก็อย่างนั้นเพราะว่าตอนนั้นพี่ยมวิชาเวีย
ปิดเปิดแล้วพอพิมดาวตะวันไปนั้นโดยตะไหลหรือโซวิธาพิมบานจะบารอมือหนึ่งขนมกราวได้ตากันไล่ได้ลูกบ้านสตับลือนั่งอ่ะคือทัดนึ่งเพียขางน้ามันตีซอมไปมุ้ยให้ลูกบ้านสตับลือเอาไว้คลาเลือดเตียนหันทบองจอบระบองตาลูกบ้านลือสำเร็จไอ้ลูกอาจปรับเด้บ้านเด้ลือสำเร็จแต่เธอจะรังกามนั่งก่อนพามันดังไอ้เธอประเภทอย่างไหมลือโซดาใส่ออยออยนั่งแต่พนันตาลูกทรอบเคยเนี่ยเคยทรอบเคยกี่ปัดดาเนี่ยตุ๊กยกหมอกซัวจุ่มไหลหรือก็ปัดดาเนี่ยตุ๊กตลอบยกเตยกับไหลคุ้มแข็งวิ่งตาลูกทรอบเคยเนี่ยทีย้อมบานทรอบเคยกี่ปัดดาเนี่ยตุ๊กยกเตยซัวให้ยกเตยตกดาวิ่งไหลตาลูกอายปีปอนนี้มันตัดบ้านที่อำเภออากีได้กี่ยกเนี่ยตัวตัวสูนั้นตาอากีนั้นวิมีนตรงตรีอย่างโดยมดได้หายเกี่ยวกับได้เนี่ยตัวปีกลายนาเต้ขยมอากีเลยท่าเปลี่ยนแปลงเหรอฮะต้องเมตตาไปตัวจ้ะบัวท่าเนี่ยบ้านนำจากเกียร์นั่งเบียดบายธนาตัวไหนเราเลยจ้ะตาลูกจำเต้เนี่ยนาเกี้ยจีเนี่ยปัดดาเนี่ยตัวนั่งเตาสู้จุ่มไหลให้นาเกี้ยจีเนี่ยปัดดาตัดล็อบมาวิ่งให้สถานอภิมเนี่ยตัวนั่งยังไม่ได้เคยท่านเพียงเนี่ยบรรดาเพียงบานบานจำมาบานก่อนนะเลยท้ายให้เนี่ยโตก็เมียเมียนเอาไว้เอ่ยดาวรวยดาวไปดาวรวยแต่ลูกบ้านเคยเก็บปัดดาเนี่ยตัวน้องตาลูกบ้านเคยทัดในขนมจมไงปะให้จีปนมันให้ลูกเธอไอ้เนื้อตีนุบ้านจีลูกบ้านเคยยมบ้านเคยนั่งดอยใจดอนแต่ยมเพื่อดำนาดาวเตอร์มือหลายหลายนั่งตาลูกบ้านเคยแต่มันในไอ้ที่รึก็มีเนี่ยเซ็งบ้านเคยได้ในปีจีมวยลูกนั้นเนี่ยเซ็งแต่ตาเทือกาจีมวยยำนั้นพอเกิดเคยโดยจับเงียบตาลูกไอจำชั่วโมงควาดบานเต้ท่าน้องน้องนั่งเนี่ยทุกการจมูกลูกได้บานเคยนั่งควาดชั่วโมงไอ้ได้เนี่ยทุกการจมูกเหี้ยมชั่วโมงสั่ม
ta chủ ngay đại lục man khơi nhá ngay pi chủ ngay đại lục cho hay nâng sâm cho nâng ta đo cả lại kia bật đài này tôi nâng miên chủ ngay và hai phần mán làm chẳng ngay nhầm được lịch lẽ đấy và tam sâm mán ba chìa hà học sâm mai đấy អរគុណលោកឥឡូវខ្ញុំងាកមកពីបញ្ហាយាមកាមវិញតើលោកយាមពីម៉ោងប្រមាណដល់ម៉ោងប្រមាណហើយតើប្រធានរបស់លោកហ៊ុយហ្នឹងគាត់មានធ្លាប់ណែនាំអីខ្លះដែរពាក់ព័ន្ធជាមួយនឹងការយាមកាមហ្នឹងបញ្ហាយាមកាមជួនតើចាប់ពីប្រលប់ចឹងទៅរយៈកាលម្នាក់ពីរម៉ោងហើយនឹងការយាមកាមគេណែនាំឲ្យយើងប្រុងប្រយ័ត្នការពារក្រែងលោមានដាក់អ្នកតូនអីរួយអីយើងប្រុងប្រយ័ត្នខាងក្រៅតើក្រុមយាមកាមរបស់លោកហ្នឹងមានកំភ្លើងដែរទេគេឲ្យមានកាន់កំភ្លើងដែរទេឬក៏យ៉ាងម៉េចក្រុមយាមកាមរបស់ពួកខ្ញុំគេឲ្យកំភ្លើងយាមដើមតើម្ដាមនឹងលោកជាអ្នកកាន់ឬក៏ពីណាគេជាអ្នកកាន់លោកអាចប្រាប់បានទេម្ដាមនឹងគេឲ្យតាពេលវិញខ្ញុំយាងគេឲ្យមកខ្ញុំកាន់ដល់ពេលយើងឈប់យើងប្រគល់ទៅគេវិញហើយតនេះឥឡូវខ្ញុំសូមចូលទៅប្រធានបាតមួយទៀតគឺក្នុងកំឡុងពេលដែលលោកយាមកាមនៅមន្ទីរស-21ហ្នឹងតើលោកធ្លាប់ឃើញឡានដឹកអ្នកទោសមកមន្ទីរស-21ដែរទេខ្ញុំយាមនៅកន្លែងហ្នឹងខ្ញុំបានឃើញដឹកចូលដែរតើអ្នកទោសដែលដឹកមកដល់ហ្នឹងត្រូវគេដឹកចូលនៅក្នុងមន្ទីរហ្នឹងតែម្ដងឬក៏កម្មាភិបាលនៅក្នុងមន្ទីរហ្នឹងចេញមកទទួលអ្នកទោសនៅខាងក្រៅតែលោកដឹងទេហើយដឹកអ្នកទោសមកហ្នឹងហើយគេយកគេមានអ្នកនៅឡើងក្នុងវាចាំទទួលយកទៅគេមកទទួលនៅខ្លាំងទ្វារចូលនឹងតែម្ដងឬយ៉ាងម៉េចចូលឡើងក្នុងអង្គទៀតគេក្នុងគេដែរតើលោកធ្លាប់ឃើញអ្នកទោសដែលត្រូវគេដឹកតាមឡាននឹងមកដែរទេតើលោកធ្លាប់ឃើញដែរទេថាតើស្ថានភាពអ្នកទោសនឹងយ៉ាងម៉េចដែរខ្ញុំអត់បានឃើញស្ថានភាពអ្នកទោសយ៉ាងម៉េចហងអត់ដឹងថាគេយកវិណាវិណ័យមកយ៉ាងម៉េចមកវិញដឹកចូលទៅតើលោកនៅចាំទេប្រភេទឡានដែលគេដឹកមកហ្នឹងគឺជាប្រភេទឡានអ្វីហើយដឹកមកនឹងញឹកញាប់ដែរទេណ៎ប្រភេទឡានដឹកមក
ลานแต่เห็นลานจันไอ้ยูยูมามันดองมันเราจะยิ่งยอมลูกลูกอาจดังจำนวนเนตโต้ขนมวิลานวิลานไอ้กิดักมาได้หรือตีบัสนจิลูกดังให้ให้มวยเทียตาลูกทำมันเซลหยกหยอบน้องตาขนมอยากเปลี่ยนหมดขายลูกเคยประมาณดองได้เอ้ยจำนวนลูกยอดบานจามเมื่อบานเป็นเมื่อบองให้เกี่ยวคายจึงไงก็อันเตาบานทำจามเลยมันก็ได้เคยเยอะยับยอมได้มันมาคายต้องมีบานประมาณดองปีดองยังเจ้าการดักเนตโตจังปีมันตีซอมภัยมวยวิ่งตาลูกถลอกเคยได้ตีดักเนตโตจังปีตีซอมภัยมวยยำเคยปล่อยการนั้นเฮยนั้นไปจัดตังเอายำเสนอเชิงไอยังไงខ្ញុំនិយាយអំពីពេលវេលាមុនពេលដែលលោកទៅជើងឯកពេលវេលាដែលលោកទៅជើងឯកហ្នឹងគឺជាវិធានបတ်ក្រោយមួយទៀតដែលគេនឹងសួរខ្ញុំចង់និយាយថាពេលដែលលោកនៅយាមហ្នឹងតែធ្លាប់យកធ្លាប់ឃើញទេធ្លាប់ឃើញគេឡានដឹកមនុស្សចេញពីមន្ទីរស-21ហ្នឹងដែរទេណាកន្លែងហ្នឹងខ្ញុំបានឃើញนับใจจริงกี่ดักยอตนาลูกอาจดังไหนติดับใจจริงก็แล้วพยายามดังได้มันดังทางยอตนาตนายองអរគុណលោកដោយសារពេលវេលាខ្ញុំសូមទៅវិធានបទមួយទៀតខ្លីៗទេពាក់ព័ន្ធជាមួយនឹងការចាប់ខ្លួនកម្មាភិបាលនៅមន្ទីរសន្តិសុខស-21ហ្នឹងតើលោកមានធ្លាប់ដឹងរឿងហ្នឹងដែរទេខ្ញុំអត់បានដឹងដែរនឹងចាប់ខ្លួនលោកណាហ្នឹងនៅក្នុងកំណត់ហេតុនៅក្នុងកំណត់ហេតុស្ដាប់ចំណាយលោកគឺឯកសារ E3/76/63 EN ជាភាសាខ្មែរ00166777 EN ជាភាសាអង់គ្លេស00401837EN ជាភាសាបារាំង00401843គេសួរលោកថាតើនៅស-21មានបុគ្គលិកឬកម្មាភិបាលដែលត្រូវគេចាប់ខ្លួនដែរទេលោកឆ្លើយថាខ្ញុំដឹងថាមានគេចាប់អ្នកធ្វើការនៅទីនោះខ្ញុំពុំបានចាំឈ្មោះទេប៉ុន្តែក្រុមរបស់ខ្ញុំពុំមានត្រូវគេចាប់ខ្លួនទេតើលោកនៅចាំរឿងនេះដែរទេនៅខ្ញុំបានទៅនៅឃើញក៏ប៉ុន្តែវាផ្លេចឈ្មោះអ្នកដឹកនាំដែលចាប់ខ្លួនហ្នឹងមិនអីទេលោកសាក់សីឲ្យសារពេលវេលាហ្នឹងវាយូរកន្លងមកហើយហើយខ្ញុំសូមសួរសំណួរមួយទៀតពាក់ព័ន្ធនឹងវិធានបទនេះថាតើលោកធ្លាប់មានបងប្អូនសាច់ញាតិណាដែលត្រូវគេចាប់បញ្ជូនមកដាក់គុកនៅស-20មន្ទីរស-21ដែរទេខ
ยมเมียนบองโอนใบเนี่ยนังปกทมเนี่ยนะครับบุญเนี่ยจะไปจับโลนมวยสมอกแต้มตึกเจนในกองกลตะปีให้หกเรือนหกสบานนับเป็ดโตกาวใบให้ปกทมเจนนับเชียบานเงินนั่นนั่นได้โดยทราบไปวิลีเอาให้คำส่งสู่มาสำนวนจงกล่าวตาโลกดังกีจับครูนบองปอนโลกมอมันตีซอมไพมวยนี่ตามเวียดนาลูกไอ้ประบานเต้ยมมันบานเคยกีจับบองตีกับคนตายตามยะเกเก็บรับให้ตามโดยนะเก็บบัตรองสนับบานอยู่บ้านยังเกลือกลางปีสมุนเนี่ยจับลวนถ้าลูกไอ้ปรับบานเตะทางเนี่ยในยีในขนมอังสบานองสันบานอยู่บ้านนั่งกอดจีนหนาไอ้ก้อนยีพี่เอาไว้คละเอ้ยก้อนใหญ่คือประเทศก็ไปมวยแปดโดยยังไงใหญ่ที่ยังมาจำใช่ไหมได้มึงจะเกะจับลุนรอเรียบชิมวยยังมีชายแบบงานดังอาคุณลูกเทียนไอซาไปเรียกยมสมภพเวทการนี้จูนสะเวญารองอันตรจิตอาคุณGood afternoon, Mr. Witt. สมจุมรีบสู่ลูกสะใสខ្ញុំជាសហខ្ញុំជាតំណាងសហប្រញ្ញាប្រញ្ញាអន្តរជាតិលោកបាននិយាយអំពីបទពិសោធន៍លោកមួយចំនួនតើតើតនឹងជើងឯកហើយនឹងទូនាទីរបស់លោកដែលត្រូវបានគេកអានគេតែងតាំងឲ្យការពារនៅជើងឯកថាលោកអាចបញ្ជាក់ឲ្យបានលម្អិតបន្តិចបានទេអំពីទូនាទីរបស់លោកនៅជើងឯកខ្ញុំមានកិច្ចការទូនាទីរបស់ខ្ញុំអើយដំបងគេបកលឲ្យខ្ញុំនៅហើយជើងឯងហ្នឹងអត់មានដឹងថាគេតម្រូវឲ្យធ្វើអីយ៉ាងម៉េចអត់បានដឹងដែរដល់ពេលយូរបន្តិចមកបានអុយហ្នឹងប្រាប់ថាឲ្យខ្ញុំមកនៅជើងឯងនេះដើម្បីមើលថាការពារអ្នកទោះដែលដឹកយកមកហើយមានភារកិច្ចមកខ្ញុំនៅយាមការពារណាHow many people តើមានមនុស្សប្រមាណអ្នកដែរដែលធ្វើការជាមួយលោកនៅជើងឯកនៅ6 7 8ណាណាណាAnd who was the តើអ្នកណាជាប្រធានក្រុមមនុស្ស6 7អ្នកដែលនៅជាមួយលោកនោះប្រធានក្រុមនៅកន្លែងហ្នឹងគឺខ្ញុំទទួលគាត់ត្រូវហ្នឹងAnd you've mentioned លោកបាននិយាយអំពីការការពារអ្នកទោសដែលត្រូវដឹកជើងឯកអានេះជាភារកិច្ចរបស់លោកតើលោកមានទូនាទីអីផ្សេងទៀតទេភារកិច្ចរបស់ខ្ញុំទូនាទីខ្ញុំគាត់ថាគេឲ្យជីងដៅ
ให้เยี่ยมกาเปียอาเมนAnd who? ตาเนี่ยน่าจะเนี่ยเอาลูกจิกรันดาอินุไอ้มัวทำหอย จะกล่าวปีไอ้ลูกจิกรันดาในเชิงไอ้ตาหำหอยนั่งมีนตัวนาทีเอาไว้เตี้ยในเชิงไอ้ตากอดทรมแต่เชิงไอ้เจ็บประสบมากอดทรมแต่เชิงไอ้ตากอดแต่เชิงไอ้ดำไปทั่วไอ้ได้กอดจอดเตอร์เตอร์บินนัดกอดเยอะดับเนี่ยตัวมาวันโอเคไออะไรนี่คือยำจังสูรลูกถ้าตาลูกมีนารำหรือก็ลูกโยยังไม่ได้นับเป็ดได้กี่ตีลูกแต่เชียงไอ้ให้นั่งเอาไว้ได้กี่เอาลูกทุกการนั่งโดยฉะนั้นคุณยังจังสัวจิตุเตยท่าตาลูกยุลคือยังไม่ได้ถ้าตาลูกก็ถ้าลูกมีจุ่มเรือได้ฤทธิ์แต่เติมนั่งเอาไว้ได้กี่จัดตั้งลูกทุกนู่ยังกี่จัดตั้งไอ้มาหนังก็ยังบ้านบ้านดังท่าที่โกกายยังไม่ได้ปันดอลเปลดังวิเชนกาคือจังกิธายำคอมเมนต์แล้วนะช่วยบารมีทีมวยนักกิธาจีจัดมนุษย์ท้ออัดเตาการนำเพื่อโกเข้าไปจังที่ดอลเปลไก่ตุ้งงนไปยำกอบะมันนั่งเทมัยจะตามตาเลี้ยจังลูกในเยธาลูกมันได้ทวีอำเภอหนังผีมนเต้มนเป็ดลูกมาได้เชียงไอโดยฉะนั้นตาลูกจังในเยธาอำเภอได้ทาลูกมันทรมทวีผีมนมาได้เชียงไอนั่งทาอำเภอนั่งคือลูกสำตังเลือไว้อำเภอในเชียงไอหนุ่มอำเภอเรียกท้ายในเชียงไอนี่คือเยธามันลุงมาสำรับมันลุงเบียคอยคอยเป็ดบางยามเยธาเกลยหลายบางคนได้ถึงจะไม่เคยจะโดยไอ้ว่าคุณยำจังสัวเตะเตือนจะนั่งเอาไว้ในโลกบ้านในเย็นในขนมกำหนดให้สำหรับจำนายจมวยในเสื่อมแก่ระบบอวตารก็คือใบเลือบปมเปิลปมมวยมวยปมปีอังเลมินเลยโซนโซนบุญโซนมวยปมใบปมเปิลปมบุญขมายมิเลยโซนโซนมวยปมมวยบุญบุญโซนใบตาโซนบุญนั่งบารังมิเลยโซนโซนบุญโซนมวยปมใบปมใบพรามดาปมใบปมมวยกิสุลูกธาตาอารามระบบลูกยังไม่ได้เป็นลูกรุ่นในเชิงไอ้นู่นนี่คือเจ้าใบเดลูกชลายขยมสมดอสรังในตีนุกขยมเมียนอารามเมียนกาปรุยบารามอย่างคลังจมพวกคนไอ้ขยมโยธาเนปของมกลุนขยมดังเตจิยังนาได้ปีนุกบ่าวขยมมันทวีตามเก๋ก็มันบานได้เปรียบใบโดยจุรุในจมวิสัตคลานเชิงสมบัติกาดอสรังตาลูกไอ้ปรับบานเตถ้าเต้าวิมีนในท่ายังไม่เดท่าเป็นนุบักยังมันทวีตามเก๊ก็มันบานได้ปริบใบโดยจะรู้ในจุดมือสัตว์คลานจังลูกให้ไปอยู่เคลียร์นี่บานเตะบานตอนนั้นยังบานเดียวใช่ปะบานอะยังเมียนจำลาโดยใจจังทีมวยยังเลิมเมียนทีแบบหัวแต่ก่อนกลัวสาไอ้ทีพีเทียนไปท่ามันดังรูปเก๋รูปเยื่อพวกที่ทำเรียเจียมันไว้มันเงียนแล้วก็งั้นมันตอมตอมวันนักลูกนี่ผมเจอแต่นักเคยนักไปรวยมันนั่งไงนาไอไงนาเกย์ได้ปันนั่ง
บ่าวคุณทับยารงวันนี้ดอลเป็นสมระเฮ้ยอเมริกาปะประกาศสำหรับชาวปีนี้ก็เติร์ดโฮดมองใบรัสเซียส่งไปเจอจูบินใบดำใบบรรทออกเป็นจำนวนกาสามนาคาให้นำประกอบออยมันเตรียมตัวลากาหรือบอกเลิกความเร็วกิจกรรมนาคาสามนาคาในมีนเพื่อการเปรียบวันจูรูปแบบนอนบัดจิมุนสันมันนั่งออยจะใช้รูปนี้จะเช่นปีบรรทุกสามนาคานั่งมันเปรียบบรรทออสามนาคาในรัสเซียนี่ออยเชิญจะใช้รวมแตงไปทวีประสาทใช้โจมกันกันไลน์ดอลตะไคร้กัมในขนมกลายดอกตะไคร้กำวิ่งในขนมสถานที่เพียงนอนบัดดอกได้นั่งอ่อยรุดเพียงนอนบักหลังวิ่งมุนเปลได้จังจะกรมในอ่อยแบบโจมกันอาสนะสมระจ๊อ